미식가들 여기 다 모여라. 오동통 맛의 친구들 쭈꾸미랑 갑오징어랑 한 패로 뭉쳤다. 오늘은 쭈꾸미 먹방, 내일은 갑오징어 먹방. 한국인증 농수식품 사업단 한농식에서 이름 걸고 제대로 턱하니 쏩니다. 손질하는 불편 없습니다. 내장, 이빨 다 제거하고 손질 다 해서 보내드리니까 바로바로 요리 끝! 쭈꾸미, 갑오징어 둘 다 볶음, 탕, 조림, 전 다양하게 해드실 수 있으니까 와 너무 좋겠죠?